ఏ పాపం చేయని మమ్మల్ని చెప్పడం ఏంటి సార్? నాకెందుకు ఆ మర్డర్స్కి ఓనర్కి లింక్ ఉందని నా డౌట్ సార్. వాడు ఇంకో మర్డర్ చేసి లోపల పట్టుకోవాలి నా కొడుకుని. నాకు చెవులు వినపడవు సార్. వినపడదా? మీకు మాటలు రావని సురేష్ సార్ ఆల్రెడీ చెప్పు పుడుతున్నాడు. బీయింగ్ ఏ బ్లైండ్ పర్సన్ ఇంత ఫేమస్ అవడం అన్నది రియల్లీ ఇట్స్ నాట్ ఎన్ ఈజీ థింగ్. నువ్వు మాట్లాడలేవా? వీడు చూడలేడా? సరిపోయింది సాపడం. ఎప్పుడూ ప్రశాంతంగా ఉండే హైదరాబాద్ నగరం వరుస హత్యలతో ఒక్కసారిగా ఉలిక్కిపడింది. లోపల మర్డర్ అంటున్నారేంటి? ఇదిగో ఇది వచ్చి సిల్వర్. లోపల మర్డర్ అంటున్నారేంటి? నైట్ టైం వీడియోలు ఉంటాయిగా. లోపల మర్డర్ అంటున్నారు.